안녕하세요. 장작을 사용하는 데 있어서 좀 더 오래 탈 수 있는 방법을 안내해 드리도록 하겠습니다. 우선 대표적으로 저희를 불을 피우면은 TP식이라 그래가지고 장작을 셋업하는데 이렇게 세워서 불을 피우면 이렇게 세워놓고 불을 피우게 되잖아요. 이 방법은 좋은 거는 뭐냐면은 불이 빨리 피울 수 있는데 단점은 불이 빨리 꺼집니다. 그래서 저희가 안내해 드리고 싶은 것은 장작을 셋업하는 데 있어서 락이라는 방법으로 해서 이렇게 층을 만드는 거죠. 이렇게 올려놓고 그 위에다가 또 나무를 이렇게 올려놓고 그 위에다 나무를 이렇게 올려놓게 되면은 장작이 더 오래 탑니다. 여기서 한 단계 더 좋은 방법은 만약에 참나무가 아닌 자작나무를 사용하시면요, 더군다나 블랙스톤 기어의 자작나무를 사용하시게 되면은 장작이 더 오래 탑니다. 그 방법, 불 피우는 거에서부터 이 장작을 셋업하는 거를 더 자세히 안내 드리도록 할게요. 저희 블랙스톤 기어의 장작은 자작나무는 두 종류의 두 개의 두께로 포함이 되는데 하나는 굉장히 두껍습니다. 여러분 보면 이걸 어떻게 불 피냐고 얘기하시는데 불을 피우는 방법에서 제가 안내해 드릴게요. 또 한 가지는 저희는 굉장히 얇은 거를 같이 포함합니다. 그래서 아이디어는 뭐냐면은 처음부터 불을 피울 때 저희 자작나무의 외부 껍질 성분은 오일이 들어가 있어요. 그래서 요 껍질을 갖다가 살짝 벗겨서 이런 거 이렇게 장작을 처음 시작할 때 불씨를 피울 때 요거부터 시작해서 얇은 장작을 올리고 그 다음에 불이 붙이기 시작되면은 두꺼운 장작을 피게 되면은 똑같은 참나무하고 10kg인데도 불구하고 자작나무는 더 오래 탑니다. 제가 불을 피워서 불을 만드는 것까지 보여드리겠습니다. 그래서 장작을 보시면 자작나무에 이 껍질들이 있는데 이런 부분 조금씩 띄어서 아니면 이렇게 띄어 있는 부분을 이렇게 띄어서 먼저 불씨를 붙이는데 굉장히 유용합니다. 그래서 여기 보시면 이렇게 제가 두 개를 준비를 했고요. 여기서부터 불을 시작하겠습니다. 그래서 라이터나 아니면 성냥으로 이거 붙일 수 있는데 보시겠습니다. 예, 제가 말씀드리니까 오일 성분이 있어서 바로 불이 붙고 여기다가 요런 껍질을 갖다가 약간 붙여주시면 불이 시작하게 돼요. 이렇게 불씨가 붙여져서 바로 불이 붙기 시작하면은 얇은 장작부터 시작하면 됩니다. 그래서 안쪽이 아니라 껍질 쪽부터 저희들이 떼어주기 시작하는데 아까 말씀드린 이제 락 방식을 갖다가 만들어 보겠습니다. TP가 아닌. 이제 보시다시피 불은 굉장히 잘 붙었고요. 불이 붙고 나면은 이제 불씨를 만들어서 여러분들이 요리를 시작하셔도 되겠습니다.